आम आदमी पार्टी दुर्नीति सह्य नक इार ज्वलंत प्रमाण दांगी धरले पंजाबर मुख्यमंत्री भगवंत माने दुर्नीतिर प्रमाण पा मात्र मंत्री बर्खास्त एक मिनिटो नलले समय সৌ সিদিনাখন সংবিধানৰ নামত শপত গ্ৰহণ কৰিছিল পঞ্জাৱৰ স্বাস্থ্যমন্ত্ৰী ৰূপে এজন বিজয় সিংঘালাই শপত ললে কি হ'ব দুৰ্নীতিৰ বিৰুদ্ধে খুল্লম খুল্লা জেহাদ ঘোষণা কৰিছিল আপ নেতা বিজয় সিংঘালাই কিন্তু এজন সিংঘালাই স্বাস্থ্য বিভাগৰ নিবিদাকাৰীৰ পৰা বিচাৰিছিল এক শতাংশ কমিছন দলৰ ভিতৰতে উঠিল অভিযোগ একচনত লাগিল মুখ্যমন্ত্ৰী স্বাস্থ্যমন্ত্ৰীৰ বিৰুদ্ধে তাৰ পাছত লগে লগে কেবিনেটৰ পৰা বৰখাস্ত স্বাস্থ্যমন্ত্ৰী বিজয় সিংঘালাক মানৰ স্পষ্ট কথা না সংবাদ মাধ্যম না বিৰোধী কোনেও অভিযোগ নানোতে লোৱা হৈছে বৰখাস্তৰ এই সিদ্ধান্ত দুৰ্নীতি বিৰোধী আন্দোলনৰ মাজেৰে আহিছে আম আদমি পাৰ্টী কে কোনো কাৰণতে সহ্য নকৰে এক শতাংশ কমিছনৰ দুৰ্নীতি এক পইচা দিবি বেইমানী ৰিশ্বতখোৰী ভ্ৰষ্টাচাৰী বৰদাস্ত নহয় কৰিব সকা तो मैं उन्होंने वचन दिता सी कि जी बिल्कुल इदा ही होगा अपनी पार्टी जी है वो एक अंदोलन चो निकली हुई पार्टी है करप्शन के खिलाफ अंदोलन चो निकली हुई पार्टी है तो भावें कोई अपने ही होवे असी उन्होंने बख्शांगे नहीं मेरे ध्यान च एक केस आया जिद मेरी सरकार का एक मंत्री हर टेंडर चो ਜਾਂ ਉਸ ਮਹਿਕਮੇ ਨਾਲ ਸੰਬੰਧਿਤ ਖਰੀਦੋ ਫਰੋਖ ਦੇ ਵਿੱਚੋਂ 1% ਕਮਿਸ਼ਨ ਮੰਗਦਾ ਸੀ ਮੈਂ ਇਸ ਕੇਸ ਨੂੰ ਬਹੁਤ ਗੰਭੀਰਤਾ ਨਾਲ ਲਿਆ ਇਸ ਕੇਸ ਦਾ ਸਿਰਫ ਮੈਨੂੰ ਪਤਾ ਹੈ ਨਾ ਤਾਂ ਮੀਡੀਆ ਨੂੰ ਪਤਾ ਹੈ ਨਾ ਵਿਰੋਧੀ ਪਾਰਟੀਆਂ ਨੂੰ ਪਤਾ ਜੇ ਮੈਂ ਚਾਹੁੰਦਾ ਤਾਂ ਇਸ ਕੇਸ ਨੂੰ ਮੈਂ ਦੱਬ ਸਕਦਾ ਸੀ ਪਰ ਜੇ ਮੈਂ ਇੱਦਾਂ ਕਰਦਾ ਤਾਂ ਆਪਣੀ ਜ਼ਮੀਰ ਨਾਲ ਵੀ ਧੋਖਾ ਕਰਦਾ ਅਤੇ ਲੱਖਾਂ ਲੋਕ ਜਿਨ੍ਹਾਂ ਨੇ ਮੇਰੇ 'ਤੇ ਵਿਸ਼ਵਾਸ ਕੀਤਾ ਉਹਨਾਂ ਦਾ ਮੈਂ ਵਿਸ਼ਵਾਸ ਤੋੜਦਾ ਇਸ ਲਈ ਮੈਂ ਉਸ ਮੰਤਰੀ ਦੇ ਖਿਲਾਫ ਸਖਤ ਐਕਸ਼ਨ ਲੈ ਰਿਹਾ ਉਹਨੂੰ ਮੰਤਰੀ ਮੰਡਲ 'ਚੋਂ ਬਰਖਾਸਤ ਕਰ ਰਿਹਾ ਅਤੇ ਤੁਰੰਤ ਪੁਲਿਸ ਨੂੰ ਉਹਦੇ ਖਿਲਾਫ ਕੇਸ ਦਰਜ ਕਰਨ ਦੇ ਨਿਰਦੇਸ਼ ਦੇ ਰਿਹਾ ਉਲੇਖਯੋਗ ਹੈ ਦਿੱਲੀ ਪਿੱਛੋਂ ਦੁਰਨੀਤੀ ਵਿਰੋਧੀ ਸਲੋਗਨਰੇ ਪੰਜਾਬ ਦਖਲ ਕਰਿਸਿਲ ਆਮ ਆਦਮੀ ਪਾਰਟੀ ਕੇਜਰੀਵਾਲ ਪੰਜਾਬ ਦਖਲਰ ਪਾਸਤੇ ਭੂਕੀ ਪ੍ਰਸ਼ੰਸਾ ਕਰਿਸਿਲ ਭਗਵੰਤ ਮਾਨਕ পঞ্জাবত নতুন দিগন্ত ঘোষণা হওয়ার প্রত্যাখ্যাও করেছিল আম আদমির সুপ্রিম কেজরিওয়ালে কেজরির এই বিশ্বাসক বাস্তবত প্রয়োগ করে দেখালে মুখ্যমন্ত্রী ভগবন্ত মানে ন্যাশনাল ডেস্ক লাইভ 24